이 여름에 그냥 여기가 시베리아, 여기가 알래스카, 여기가 남극인 것처럼 관자놀이가 쩡해질 정도로 시원해지는 빙수입니다. 저는 빙수의 꽃은 진짜 팥빙수라고 생각을 하거든요. 맞아요. 단순한 그 얼음 달아가지고 팥만 넣고 빙수는 달아야지. 초코 시럽 싹 올라간 초코 빙수가. 투핑이 많이 되어 있는 빙수 되게 좋아해요. 달 거면 이왕 완전 달아 보이게. 이중 대화 같아만 해. 아 좋다 좋다 너무 좋다. 이중 대화 같아.